스킨 선택에 고민이 많으신가요? 라운드랩 독도 토너는 풍부한 72종 미네랄이 함유되어 피부의 즉각적인 수분과 진정을 선사하는 최고의 선택입니다. 민감하거나 붉은 기가 도는 피부도 자극 없이 부드럽게 케어할 수 있어 믿음이 가며 가볍고 끈적임 없는 제형으로 데일리 사용이 편리합니다. 대용량 용량과 깔끔한 디자인으로 환경까지 생각하는 스마트한 제품으로 많은 사용자들이 재구매 의사를 밝히며 강력 추천하는 이유입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.